교환 순서를 갖도록 하겠습니다. 사랑의 정치호이자 성원 서없는 신랑 김현준 군과 신부 홍연아 양은 그 일가 친척과 친지를 모신 자리에서 일생 동안 돌아갈 함께할 부부가 되기를 굳게 기맹사하였습니다. 이에 주리는 이 혼인이 원만하게 이루어진 것을 여러분 앞에 엄숙하게 선언합니다. 2019년 1월 5일 주의 안식. 여러분 박수로 즐기게 되어주십시오. 네, 이어서 신랑 신부를 위한 주례 선생님의 말씀이 있겠습니다. 먼저 양가 분주와 우리 하객 여러분들께 진심으로 사과의 말씀드립니다. 주례라고 하면 좀 나이도 좀 있으시고 잘 사는 사람이래야 되는데 잘 살긴 합니다만 너무 어린 것 같아서 사실 형동생으로 지내는데 이렇게 주례를 했다고 해서 이들은 의심만 나면 좋겠어요. 제가 이 주례를 맡고 나서 가만히 생각을 해봤습니다. 제 결혼식은 어땠나라는 생각을 해보니까 그 생각이 들더라고요. 전 제 결혼식 날 제 아내의 웨딩드레스 입었던 모습이 잘 생각이 안 나요. 왜냐하면 별로 제가 좋아하지 않았던 주례 선생님 물론 생각이 나요. 근데 두 분의 내 아내예요. 그 사람은 그냥 어떻게 시도를 차려입었던 모습이 생각이 나요. 그래서 주례에 관하고 그분은 저를 보시고 가져오면서 제 얘기를 귀로 주셨습니다. 네, 죄송한데 그리고 가격분들 한번 슬쩍 돌아봐 주세요. 전 아무도 기억이 나지 않아요. 그게 제 결혼식에서 결혼식 다음으로 아쉽죠. 제가 이 아이의 몸을 이끌어가는 무한하다는 것을 아주 짧게 주례사를 했습니다. 편안하게 여러분들 가게 여러분들께서도 편안하게 즐겨주시고 우리 신랑 신부 연하 양과 연주도 편안하게 아내 연수를 따라주시고 지금 아까 예물 교환을 하면서 두 사람은 서로 예물을 교환하고 편지를 써있고 이루어지는 모습이 있습니다. 그 이전에 이 신랑 입장을 하고 친구 입장할 때 아버지의 얼굴이 좀 봤습니다. 세상에서 가장 짧은 주례사가 뭐이지 않습니까? 김구 선생님이 100번 김구 선생님이 딱 한 번 주례를 주셨습니다. 신부 측 아버님의 부탁으로 한번 보셨는데 이런 말씀을 하셨습니다. 신부를 바라보며 널 보니 네 애비가 생각나는구나 라는 말로 주례사를 마쳤다고 합니다. 여러분들은 독립된 성인이기 이전에 각자의 부모님이 계십니다. 이제는 부모님이 두 배로 돌아왔습니다. 이제 네 분한테 잘해야 돼요. 제가 결혼 생활을 하면서 가장 잘하고 있는 것 중에 하나가 나름 잘하고 있는 것 중에 하나가 어떤 일이 있어도 한 침대를 쓰고 있다는 걸 지금도 잘 생각합니다. 다툴 때도 많습니다. 미울 때도 많습니다. 어떻게 마냥 행복하구나라고 마냥 사랑스럽게 말했습니다. 그래서 여러분께 여기 계신 하객 여러분들께도 살짝 부탁을 드립니다. 특히 오늘 현주님과 연화 양께는 간곡합니다. 어떤 일이 있어도 같은 침대를 쓰라고 부탁드리고 싶습니다. 제가 검사를 부르고로서 님께서 이렇게 약속해 주시고 친구가 너무 웃어서 말을 못했는데 다투는 일에 대해서도 한 가지만 유념을 해줄 것을 당부드립니다. 다투는 경우는 물론 생깁니다. 저는
신혼여행 가서부터 싸웠어요. 두 분 만난 지 오래됐다고 하지만 사귀는 여러분 이제 이 두 분은 10년 동안 사귀어오면서 서로 감춰왔던 그 숨겨왔던 것들을 이제 다 드러내고 볼 수밖에 없습니다. 그래서 앞으로는 여러분들이 다시 양보를 해야 행복이라는 것을 하나 쉽게 당기고 신랑께 당기니까 제가 먼저 물어볼게요. 신랑은 자신의 습관 같은 거나 나를 바꾸는 게 쉽다고 생각합니까? 신부는